بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި މިރޭ އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެން ދޭން ބޭނުންވާ ނަސޭހަތާ އިރުޝާދުގެ ތެރެއިން މިރޭގެ އަޅުގަނޑު މި ޚާއްޞަކޮށްފާނީ މަންމަގެ ވާހަކަ. ޖުމްލަ ގޮތެއްގަ މައިންބަފައިންގެ ވާހަކަޔަކީ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމާ އެމީހުން އިޙްސާންތެރިވުމުގެ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް އޭގެ ސަބަބުތައް ބަޔާންކޮށްދޭން ޖެހޭ ވަރަށްވުރެ މާ ސާފު ވާހަކައެއް. މާނަޔަކީ، ކޮންމެ މީހަކުވެސް އެމީހެއްގެ މައިންބަފައިންނަށް އިޙްސާންތެރިވުމާ ހެޔޮކޮށް ހިތުމަކީ، އެއީ ސަބަބު އޭނާ އަމިއްލަޔަށް ފެނި، އޭނާގެ އަމިއްލަ ތަޖުރިބާއިން ފެންނަމުންދާ ކަމެއް. އެހެންވީމަ، ދުނިޔަވީ އުސޫލަކުން ބެލިކަމުގަ ވީ ނަމަވެސް، އެ ފަރާތަކަށް ހެޔޮކޮށް ހިތޭ ފަރާތްތަކަށް ހެޔޮކޮށް ހިތުމަކީ އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމް ކުރާނެ ކަމެއް. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައްރަޙްމާނު ސޫރަތުގެ 60 ވަނަ އާޔަތު ވަޙީ ކުރާފަވަނީ، هل جزاء الإحسان إلا الإحسان. އިޙްސާންތެރިކަމުގެ ޖަޒާއަކީ އިޙްސާންތެރިކަން ނޫން ހެއްޔޭ؟ މައިންބަފައިން އަޅުގަނޑުމެންނަށް ވަނީ ވަރަށް ބޮޑެތި އިޙްސާންތެރިކަމެއް ވެފަ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ހެޔޮކޮށް ހިތުމަށް ކުރެއްވި ވަޞިއްޔަތް ވަނީ މުޅި އިންސާނިއްޔަތަށް ޢާއްމު ކުރައްވާފަ. ووصينا الإنسان بوالديه حسنا، އަލްޢަންކަބޫތުގެ 8 ވަނަ އާޔަތުގަ ﷲ ތަޢާލާ އަންގަވާފަ. ތިމަން ރަސްކަލާނގެ އިންސާނާއަށް ވަޞިއްޔަތް ކުރެއްވީމުއޭ އޭނާ، އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް. އެ ވަޞިއްޔަތުގެ ތެރެއިން ވެސް، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމުގެ ވަޞިއްޔަތުގެ ތެރެއިން ވެސް މަންމަ ވަނީ ޚާއްޞަ ކުރައްވާފަ. އަދި ބައްޕަގެ މައްޗަށް ހެޔޮކަމުގަ އެތައް ގުނައެއް މަންމަ ވަނީ ޚާއްޞަވެގެން. އެ ސަބަބަކީ ވެސް އަޅުގަނޑުމެންނަށް އޮޅިފައިވާނެ ސަބަބެއް ނޫން. އެއީ މަންމަޔަކީ ހަގީގަތުގަ އޭނާގެ ހަށިގަނޑު ތެރެއިން ކާނާ އުފައްދާ، އެ ކާނާއިން ދަރިފުޅަށް ކާނާ ފޯރުކޮށްދިން މީހެކޭ. އެ މަންމަ އެއީ އޭނާގެ ބަނޑުގަ އެ ދަރިފުޅަށްޓަކާ، އެ ދަރިފުޅަށް ލިބިދާނެ ހުރިހާ ގެއްލުމަކުން ސަލާމަތްކޮށްދީ، ރައްކާތެރިކޮށްދީ، މާބަނޑުގަ ހުރިހާ ވޭނަކާއި ތަކްލީފެއް އުފުލި މީހާ. އެ ދަރިފުޅުގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ، އޭނާގެ އުފާތައް، އޭނާޔަށް މީރުވާ ކާބޯތަކެތި، އަދި އޭނާޔަށް އޮންނަން ބޭނުންވާ ފަސޭހަ ގޮތް، އޭނާޔަށް އަރާމާ ލައްޒަތު ލިބޭ ކަންކަން މާބަނޑު ދުވަސްވަރުގައިވެސް، އަދި ވިހެއުމަށްފަހުގައިވެސް އެ މައިމީހާ ވަނީ ދޫކޮށްލާފަ. ދަރިފުޅުގެ ހައްގުގަ ހުރިހާ ކަމެއް އެ މައިމީހާ ވަނީ ޤުރްބާންކޮށްފަ. އެހެންވެ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކަން ވަނީ ފާހަގަ ކުރައްވާފަ. އޭނާގެ މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް ވަޞިއްޔަތް ކުރައްވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލުޤްމާނު ސޫރަތުގެ 14 ވަނަ އާޔަތު ވަޙީ ކުރާފަވަނީ، حملته أمه وهنا على وهن. އޭނާގެ މައިމީހާ އޭނާ އުފުލިއޭ ވޭންވަރެއްގެ މައްޗަށް ވޭންވަރެއް، ބަލިކަށިކަމާ، ނިކަމެތިކަމާ، އެތައް ބައިވަރު އުނދަގުލެއްގެ މައްޗަށް، މަތިމައްޗަށް އެ އުނދަގޫ އޭނާ ތަޙައްމަލް ކުރި. ދަރިފުޅު ވިހެއީ ވަރަށް ބޮޑެތި ވޭންވަރުތަކެއްގެ ތެރޭގަ، މާބަނޑު ދުވަސްވަރުގަ އުފުލި ތަކްލީފްގެ އިތުރުން އެތައް ބައިވަރު އުނދަގޫތަކާ ތަކްލީފެއް ވިހެއުމުގެ ތެރޭގަވެސް، އަދި ވިހެއުމަށްފަހުގަވެސް އެ މައިމީހާ ވަނީ ދަރިފުޅަށްޓަކާ އުފުލާފަ. އަދި އެއަށްފަހުގަ ހެޔޮގޮތުގަ އެ ދަރިފުޅު ބަލާ ބޮޑުކޮށް، އެ ދަރިފުޅު ހޭހަންކޮށް، އެ ދަރިފުޅަށް ކާންދީ ބޯންދީ، އެ ދަރިފުޅުގެ އެންމެހާ ކަންކަން އެންމެ ގާތުން ބަލަހައްޓަމުންދާ ފަރާތަކީ މައިމީހާ. އެ މައިމީހާގެ ފިރުމުމަކީ ތަފާތު ފިރުމުމެއް. އެ މައިމީހާގެ ބީހުމަކީ ތަފާތު ބީހުމެއް. އެ ބީހުމާ، އެ އަރާމާ، އެ ހަމަ ހިމޭންކަމާ، އެ ފިރުމުން އެއީ އެއްވެސް މީހެއްގެ އަތަކުން ލިބޭނެ އަރާމެއް ނޫން. އެއްވެސް އެހެން އިންސާނެއްގެ އަތަކުން އެ ފިރުމުމާ، އެ ހިތްހަމަޖެހުން، އެ ހަމަޖެހުން ހޯދާދެވޭނެ އަތެއް، ފަރާތެއް ނޯންނާނެ އަޅުގަނޑުމެންނަށް ދެންނެވިދާނެ. އެހެންވީމަ، އެ މައިންބަފައިން، އެ މައިމީހާ ޚާއްޞަކޮށް އިސްލާމް ދީނުގަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮކަމުގަ ޚާއްޞަ ކުރާފަ. ދަރިފުޅު ބޮޑުވުމަށްފަހުގަވެސް އެ ދަރިފުޅުގެ ހުރިހާ އިޙްސާސްތަކެއް އެ މައިމީހާ ކުރޭ. އެ ދަރިފުޅަށް ދިމާވާ ކޮންމެ އުނދަގުލެއްގަ ދަރިފުޅު ވިސްނާ ފިކުރުކުރާ ވަރަށްވުރެ އެ މައިމީހާގެ ފިކުރު ބޮޑުވޭ. ދަރިފުޅަށް ދިމާވާ ކޮންމެ ދަތިކަމެއްގަ އެ ދަރިފުޅުގެ އަމިއްލަ އިޙްސާސްތަކަށްވުރެ މައިމީހާގެ އިޙްސާސްތައް މާ ކެކުޅުން ބޮޑު. އެ ދަރިފުޅަށް ލިބޭ ކޮންމެ އުފަލެއްގަ އެ ދަރިފުޅުގެ އަމިއްލަ އިޙްސާސަށްވުރެ މައިމީހާގެ އިޙްސާސްތައް މާ އުފާވެރިކަން ބޮޑު. ކިޔަވާނަމަ ހަގީގަތުގަ ކިޔަވާ ކަމުގަ ވަނީ މައިމީހާ. މައިމީހާ އަމިއްލަ ކިޔަވާ ފަދަ. އިމްތިޙާނެއްގަ އެ ދަރިފުޅު އިށީނދެއްޖެ ކަމުގަ ވާނަމަ، އެ އިމްތިޙާނަކުން ދަރިފުޅު ފެއިލްވެދާނެ ކަމަށްޓަކާ ގަންނަ ބިރަށްވުރެ، އެ އޮންނަ ހާސްކަމަށްވުރެ މައިމީހާގެ އިޙްސާސްތަކުގަ މާ ކެކުޅުން ބޮޑު. އިމްތިޙާނެއްގަ އިށީންނަ ނަމަ، އެ އިމްތިޙާނުގަ މައިމީހާ އިންނަ ފަދަ. ތަނެއްގަ މުބާރާތެއްގަ ވާދަ ކުރާނަމަ، އެ މުބާރާތުގަ އެ މައިމީހާ ވާދަ ކުރާ ފަދަ. އެ ދަރިފުޅަށްވުރެ މި ހުރިހާ އިޙްސާސްތަކެއްގަވެސް މައިމީހާގެ އިޙްސާސްތައް މާ ބޮޑަށް ބައިވެރިވޭ. މިފަދައިން އެއްވެސް އިންސާނެއްގެ އުފަލާއި ހިތްހަމަޖެހުމުގަ، އެއްވެސް އިންސާނެއްގެ ހިތްދަތިކަމުގަ ބައިވެރިވާނެ ހަމަ އެކަކުވެސް އޭނާގެ ޙަޔާތުގަ ނުވާނެ. އަދި އޭނާގެ ބައްޕަ ކަމުގަ ވިޔަސް، އަދި އޭނާގެ ލޯބިވާ އަނބިމީހާ ފިރިމީހާ ކަމުގަ ވިޔަސް، އަދި އޭނާގެ ދަރިން ކަމުގަ ވިޔަސް، އެ މައިމީހާ އެއް ދަރަޖައަށް މީހަކާ އެކުގަ އެއް އިޙްސާސެއްގަ ބައިވެރިވާނެ، ބައިވެރިވެވޭނެ އެއްވެސް ދެވަނަ އިންސާނަކު ހަގީގަތުގަ ނުވާނެ. މިއީ އަޅުގަނޑުމެން އަމިއްލައަށް ފެންނަމުންދާ އަދި ވިސްނާ ފިކުރުކޮށްފި ކޮންމެ އިންސާނަކަށްވެސް އެނގި ކަށަވަރުވެގެންދާނެ އިޙްސާސް. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ބައެއް އަޞްޙާބުބޭކަލުން ވަޑައިގެން ދެންނެވާ، ކާކުތޯ ތިމަން އެންމެ ހެޔޮކޮށް ހިތަންވީ އެމީހަކާއެކު؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ތިބާގެ މަންމައެއް. އެއަށްފަހުގަ އަނެއްކާވެސް އެ ސުވާލު ތަކުރާރު ކުރީމަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ ތިބާގެ މަންމައެއް. އަދި އަނެއްކާވެސް ދެން ކާކަށްތޯ ދެންނެވީމަވެސް ޙަދީޘް ކުރައްވަނީ ތިބާގެ މަންމައެއް. ހަތަރުވަނަ ފަހަރަށް އެ ސުވާލު ދެންނެވުމުން ޙަދީޘް ކުރައްވަނީ ތިބާގެ ބައްޕައެއް. މި ޙަދީޘަކީ ޞަޙީޙު ބުޚާރީއާ މުސްލިމުގަ ވާރިދުވެގެން އައިސްފަވާ ރިވާޔަތެއް. ހަމަ އެގޮތަށް ނުކިޔަމަންތެރިކަމުގެ ގޮތުން ބެލިޔަސް މައިންބަފައިން ނުކިޔަމަންތެރިވުމަކީ ބޮޑެތިވެގެންވާ ފާފައިގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައިމީހާއަށް ނުކިޔަމަންތެރިވުމުގެ ފާފަ ވަނީ ޚާއްޞަ ކުރައްވާ، އެ ފާފައިގެ ބޮޑުކަން ވަނީ ބަޔާން ކުރައްވާފަ. އެއީ ފާފައިގެ ތެރޭގަވެސް ބޮޑުވެގެންވާ ފާފަ. އެހެންވެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ، إن الله حرم عليكم عقوق الأمهات. ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާމީހުން މައްޗަށް ޙަރާމް ކުރައްވާފައިވަނީ މައިންނަށް ނުކިޔަމަންތެރިވުން. މައިން ހިތުގަ ޖެއްސުން، އެމީހުންނަށް އުރެދުން. އިމާމު ނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވަނީ، މައިންނަށް ނުކިޔަމަންތެރިވުން އެއީ ބޮޑެތި ފާފައިގެ ތެރޭގަ ހިމެނިގެންވާ ކަމެއްކަމާ މެދުގަ އުއްމަތް ވަނީ އިޖްމާޢުވެފަ. އޭގެ މައްޗަށް އެތައް ބައިވަރު ޞައްޙަ ޙަދީޘްތަކެއް ވާރިދުވެގެން އައިސްފަވޭ. އެހެންވެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް އެމީހެއްގެ ޙަޔާތުގަ، އެމީހެއް ގާތުގަ، އެމީހާގެ ދަރިންނަށްވުރެ އެއްވެސް ފަރާތެއް އިސްކޮށްފަ ނުވާ، އަދި އަޅުގަނޑުމެންނާ މެދުގަ އޯގާތެރިކަމާ ހަމްދަރްދީ ކުލުނުގަ އެ ފަރާތަކަށްވުރެ އިސްވެގެން ނުވާ އެއްވެސް ފަރާތެއްގެ މައްޗަށް އަޅުގަނޑުމެން އެއްވެސް ފަރާތެއް އިސްކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެންގެ މައިންގެ ޙައްޤުތަކާ، އެ މައިންނަށް ދޭންޖެހޭ އިޙްތިރާމާ ޤަދަރުގެ މައްޗަށް ހަމަ އެކަކުވެސް އަޅުގަނޑުމެން އިސްކޮށްގެން ނުވާނެ. ޝަރުޢީ ނައްޞުތައް އަޅުގަނޑުމެން ލާޒިމު ކުރަނީ އެ މައިން އެންމެ މަތީ ފަޑީގަ، އެންމެ މަތީގަ އަޅުގަނޑުމެން ގެންގުޅުމަށް. އަޅުގަނޑުމެންގެ ދަރިން ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އަނބިން ކަމުގަ ވިޔަސް، އަދި ފިރިން ކަމުގަ ވިޔަސް، އެއްވެސް ފަރާތެއް އެ މައިމީހާގެ މައްޗަށް އަޅުގަނޑުމެން އިސްކަން ދީގެން ނުވާނެ. އެ މައިމީހާގެ ޙައްޤުތައް ނިގުޅާގެންފަ، އެ ޙައްޤުތަކަށް އިހާނެތިކޮށް ހިތާފަ، އެހެން ފަރާތެއްގެ ޙައްޤުތަކެއް އަޅުގަނޑުމެން އިސްކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ބައްޕަޔާއި، އަދި އަނބި ދަރިންނާއި ފިރިންގެ އެންމެހާ ޙައްޤުތަކަކީ ވެސް އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭނެ ޙައްޤުތައް. އެހެން ނަމަވެސް، މީގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ ޙައްޤެއް އެއީ މައިންގެ ޙައްޤަކީ. މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ ދަރިންގެ ފަރާތުން އަޅުގަނޑުމެންނާ މެދުގަ ހުރުމަށް އަޅުގަނޑުމެން އެބަ އެދެން. އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެންނަށް އިޙްސާންތެރިވެ ހެޔޮކޮށް ހިތުން އެއީ އަޅުގަނޑުމެން އުއްމީދު. އަދި އެ ދަރިން އަޅުގަނޑުމެން ގައިގަ ފިރުމުމަކީ އަޅުގަނޑުމެން ކޮންމެ މަޔަކުވެސް ކޮންމެ ބަފަޔަކުވެސް ކުރާނެ އުއްމީދު. އެހެންނަމަވެސް އެ ކަމަކީ ހަމަ އަޅުގަނޑުމެންގެ މުޢާމަލާތުގެ ތެރޭގަ އޮތް ކަމެއް. އެ މައިންނަށް އިޙްސާންތެރި ވެއްޖެ ކަމުގަ ވާނަމަ، އެފަދަ އިޙްސާންތެރި ދަރިންތަކެއް ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާނެ. އެއީ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެން މި ބަޔާންކުރި އާޔަތުގަ ވާ ފަދައިން، هل جزاء الإحسان إلا الإحسان. އިޙްސާންތެރިކަމުގެ ޖަޒާއަކީ އިޙްސާންތެރިކަން ނޫން ހެއްޔޭ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެ މައިންނާ އެ ބަފައިންނާ މެދުގަ އިޙްސާންތެރި ވެއްޖެ ކަމުގަ ވާނަމަ، ހަމަ އެފަދަ އިޙްސާންތެރިވާނެ ދަރިންތަކެއް އަޅުގަނޑުމެންނާ މެދުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އަޅުގަނޑުމެން ވާންޖެހޭނީ އެ މައިންގެ ޙައްޤުތައް އަދާކުރާ ބަޔަކަށް.